जिंदगी सवार दूं, एक नई बहार दूं, दुनिया ही बदल दूं, मैं तो प्यारा सा चमत्कार हूँ। मैं किसी का सपना हूँ जो आज बन चुका हूँ सच। अब ये मेरा सपना है कि सबके सपने सच में करूँ। आसमां को छू लूं, तितली बन उड़ूं, या हेलीकॉप्टर हो। मैं हूँ एक उड़ता रोबो, डोरेमोन। मानो या ना मानो, मैं हूँ एक उड़ता रोबो, ডোরেমন। বাহ, আমার মেয়ে স্মৃতিশক্তি তো খুব ভালো। ডোরিমনের পুরো গানটা মুখস্থ করে নিয়েছে। হ্যাঁ মা, শুধু ডোরিমনের গান না, আমি ভীম কার্টুনের গানটাও পুরোটা পারি। তোমাকে শোনাবো? থাক মা, ভীম কার্টুনের গান শুনে আমি কি করব? তুই বরং বল 2 দুগুণে কত হয়? 2 দুগুণে 2 দুগুণে 2 দুগুণে বল বল কত হয়? হ্যাঁ, 2 দুগুণে 12। 2 দুগুণে 12? ভাগ্যিস ডোরিমন এখানে নেই। ও যদি এখানে থাকতো না, তাহলে এনিওয়্যার ডোর দিয়ে তোকে পাকিস্তানে পাঠিয়ে দিত।